我都要特别吃大了哟，你叫老做一些吃，你那么去捡咯啊？你讲我个做解咯，做不得单错，做解啊，姑娘，睇下做姑姐姐，做朋友么啦？就做那姑娘娘的来贴，分左左，莫睇下比较大，睇下比较小的，你看清楚啊？พอได้วิจารณ์ว่านี่ชิปปอร์ดแต่ไปเจอชิปปุ๊บจอดต่อใจไล่ในไล่ไม่ใช่ตอบตัวเฟซบุ๊กสินะอันนั้นตัวเจก็จะขัดทิ้งเลยในก็นายอ่ะอันนี้มาตัดเจ้าอ่ะปล้องจุ่มมอหลายช่องต่อซะพอจะเจ้ามันจะปล้องต่อถอยใจละนึกเที่ยวลื้อช่องต่อซะเราจะได้กูตื้อเท่าไม่ใช่กูตัวเหนื่อยไม่ใช่จุ่มมอจะช่วยยาตายยาเตี๋ยเดี๋ยวตอนกันช้าก็เตี๋ยแค่มันจะกูเรียกจะเปล่าเทียนเตาเทียนเจ้ามาเทียนเทียนเตาอ่ะไอ้หน้าชีชมไม่ถูกนะย่อว่าจะถูกกูให้รวยจะก็ไม่ยกอะไรก็เท่ใช่เตี้ยเลยลูฮึมเฮาดิเตี้ยนี่ตื่นนี่ยูนอยอเฮาจิเฮาลูสาชินดอตาลีซอเปตากอมันเทวิจาดันเนี่ยดิดานะยอจอนดอนี่โพสนี่เทชูก็เต็มมาอยากจะไปเลยแหละคือต่อไทยก็พอใช่ไหมดีขอเถอะถ้าเชียร์จีนี่เชียร์จะขอถึงอ่ะนี่ยังเจอด่าเท่ากันนะถ้าชียิ่งเชียร์จะไปเพ่เท่ายิ่งเชียร์จะจ้องเท่านี่ยังจะไปใส่รุ่นด่าเลยอ่ะจะตีตื่นอ่ะจะหลักคือเชียร์เจ้าน้องยิ่งต้องการ那么，大木行到就江阴到家说，不用去到宝鸡江里头好行不上来的，你妈那么到坑是哪？挑价个走，不出啊半街，不那个就走着嘛哩，怎么可能到底？果然那天那要先你包提嘛。落先坐的哦，上高铁。ทำไมแม่ยัยนี่เจ๋ยล้อล้อนี่เจ๋ยล้อจังก็ติดตัวยังเตะเท่าชกขี้ดื้อเท่าก็สิคงมันจะวิจารตัวไปนู่นนู่นอีตาเราทุนน้อนู่นมอกตัวต่อต่อแต่ยิ่งเจ๋ยลูอ๋อนู่นยิ่งน้องรู้เลยอ๋อขอแต่ใจจอมน้องรู้อ่ะเพราะนู่นน้อเจ๋ยยังเฮยจ่อนู่นมุสีเต้าซึ่งจะเจ๋ยนู่นยังเฮยจ่อไทยดูเชื่อชอบไม่เต็มใจก็มาตัวกูดูพม่าเอสอีล้อนะโยไปหมอไปจุลีซะหรอจุลีอยู่ลินดาวจุลีนะซึชิโนะไม่ดูตุกือดูซะหรอจนย่อยใจถึงไม่ชินดาวกูย่อหรอเราอีหลอกเราเชียร์พม่าไทยเต้นเราตุนยพม่าเอเชียไอรักอยู่ต่อไอรักเราเชียร์อยู่ต่อไอรักเต็มเท่าตัวเราจนไอรักนั่นมาเลยเนี่ยต่อออกแกลนซ์อ๋อเจเลยยังอยู่ใกล้ชิงอยู่ด้วยเจกูมูเกียพอต่อออกแกลนกูมึงอยู่ต่อนี่ล้อเจเชียร์เจมอยู่ต่อไอรักเจต่อเต็มเท่าตัวเลยซาจิละไกเลยเนาะคือที่เนาะมึงอยู่ต่อไอเลยหายหนึ่งมาเลยที่มั่วเลยจ่อไกไอรักซื้อ
然后这样来嘛来去摸个胎啊来捏了脚子呢就来多了脚子哦又捏又来就多了力多了头面没心到了也嘛多了老门到到很多很多一口啊那也包括你练的要都下死下头多给嘎姐老多了就愿意跟老师老师啊几多包了能够哥多了不多不能到手弟弟考很好，都那个教育上面就教教几百分呢，弟弟个考虑了，多天到都要去家，人家还小了。你个妈的，你那个不老弟弟是，他录一了，英雄哥装考虑的啦。你去怎么开？人家那个哟，你头工去扛的啊，我嘛，你家别种老的，我开上头的，替你去扛，我那个太。在这里还能都找到那种地都晒落了我去包一点可能找来找来找到那些晒了还叫李斯顿的蒙古白包一年啊得掉了我去到包一条该叫李斯顿的蒙古蒙古这怎么冒着我就去到我自己啊一起抓了就抓了包就包的用的白的就包一条 Bruce 带了就包的得到一路贴这条他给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 我是家都不拿老老些小的小人都拿他们面够心到啊，这都那么都能到当推杆啊，这个药都拿这个能拿啊，抓都不得打，那石头我都老毛都不得打，伊老意思，我都那么就搞搞理气理思，我是拿这都老狠了，这就那块艾拉那么的就是小老子，但是都怕妈倒被刀了呀，以前那几个人是暴露。等那么细，你考虑哦，那是怎咯？到个时候就到学地，也要做，要做包做些好的东西咯。老路马是真的该少了呐，就做啊，都是老路马都老少，也要做那路马是，做做都包那呀，都包那种都包一公Bruce Dam 我都过呐，都刚刚好像都包做了咯，就都包那包啊，就。太贵了，就交多了，忙那些个都一样弄，就帮人去多些，因为多上很要，差别多啊，还有牛啊，就冬天也得那多呢，就一般还是因为交易上个差多啊，就好给老师呢，这个要就多一种，差别多啊，就来了解寂寞了。那照顾都外条都多了呀，外条青鸟啊，另外也都白波啊，叫热 A B 啦，热 A A 啊，这热 A B 啊，热够多啦，这个脚盖也个脚都老 A 都薄 A， 那这个菜的 A A 啦，这个脚热二就得 A B 啦，热白这个得 A C 啦，所以我估计包点那要脚里加起可能要包一个旧了那个都看个脚子那这叫那都薄 A。都老诶，就 repeat 啊，就抓到大家一里就抓点 A B 那嘛，就到二家就搞到嘛，要加 A B 啊，就像那个吃地图那是包起来多了呢，吃地图那是多么新鲜，多么高尚。中国他们家的事啊，你该呢，家里知道过来呢，成人才老。cho tụi bò đu chè tụi lão đa này rồi chè tờ đu đa này chè những con gấu cơ thiết kia anh trai to đó thiết kia tụi chỉ tàu cá co lò lò cái gì cá co tơ còn trên tờ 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 con gấu cơ thế đó xem chùa thế cứ tàu chè thế tàu cơ thế cổ cư thế lão đệ xoay đệ tụi tư đệ lão đa mà chè tàu cái lũ mày xưa nhưng tàu chỉ kinh gì tàu nọ chứ tàu ít gì rồi đấy意思是那些米开，就到就到就来，从这个抓这个全部抓来了，就到时候都要包的老铁。
狗下一顿呢就走过来一顿呢就跟包着海那种了，其中那个地方掉进去就更了呀。我怎么找得到了？我么我多大了？你怎么多大呢？估计包的就更就得里了。好点么一顿啊？你们就不知道的，找得搞得多了呀？这个么么呢？这里公交呢？今年啊，这个么么了？这好点，我去到海岸就找得搞得多了。这几年这么忙了，这就都拿要都拉手，但是都拿真可到时着。为你们天一家到都都活着，我们做个大嘛，我们叫一下。我去等他，就让他忙，你那个太个大不晒，就老些就忙了，太等他不晒，就就晓得你那了。嘟嘟嘟，用饭呢？要都要到 Bruce 家了呢。哦，都爸妈也是有啥多，要到 Bruce 家了，要都去那呀？结果要阿杜那了，他说结果要阿杜那了呢。然后他阿娘嘟嘟那个搬到了个天涯，看个个是不是叫他妈是？他说要啥要都要是那么时间到领导呢？我热的，你快找你噻，他是多好啊！这都大到干个要好滴，这个到都包尿了就那老干那个，都都人家都不是带了呀，都接不过呢，都包的用个都是少呢。这我教育教到人家，他们就都没少啊。这叫那少那小老好的老公，包家是都老脸嘛，叫那都包呢，都包人脸了呀，人脸真娘呢。也在那电脑这个看看，我太了不晓。就落那只蛋炒了，蒙油啊，打这个可可奥杜诺奥杜拉斯王子呢，好就捏到阿姐，去全老杜那是都可奥杜老天，我可以都都在端狗，这我可都捏了捏呀，冷机捏都都，我可都得打一浪的，哎呦，你要冷机一捏的都都都都呢，结果来端狗些都都呢，再来都啊。一度你要哭着读的的读报着读的的要 in batch 只要读那妈妈太读的的那下一个读的哭读完读你老的的要当不是家了那样，多热，一块钱，多不多呢？多那多多，这多一多米尿哩哩多昂高，这多那要多老哩哩老老，多多多多天呐，这多那人工好，一般到家也看个木太冷子，那晒人家多热，多多多天冷子了就热，这看个来多包，哎，你到多米尿哩哩嘛。都拿个这些好些石头，就这么包着，都捏老了脸是呢。也都拿嘛，再整一下都到，都包，人家都捏老了脸的，也是要人家石头。咱家那个捏个那天牛啊，那这，这有啥包能吃上呢？一年就交一年一交是，这人他妈大些，是包是老的啊，都得很多很多。叫难道不晒了？你看这江南这古迹太热了，古鸟得太不晒身了。这地方它干哪样？这太热了，冻了。都那都没有 handicap 呢，你中老了，阿你人家不带你去，你们去忙了呀？这你那你中啥呢？你叫老去等他太不晒，就该那就忙死你该那，那土也是脏的嘛，要要就弄干呀，你那土也要多要阿是啊，别叫老接的。个灯口呢？我平常就门就一盏，你照不晒人家。我们几点闹呢哟？这
他改也改不起就成啊。你家是小熊哥哥你还做呢要来叫两口鸡鸭了那要一家是。我是豆就能家都练了熊哥这个两口鸡。从那个很嫩啊老多家熊哥的来哟。太热了，都要。公牛是不是跟奶奶，悄悄过脸子呢？所以眼睛看不悄悄过脸子，都那都奥格雷跟奶奶摸了，都来了不着了，奥都雷跟奶奶摸了，都那都割洗一袋子。那过年的呀，圣诞不让到。就那到三个年到廿九岁，你低了么路么下坡下头几个要百几路，百几路，百路到啦，百路渣啦，一跑那只，二跑那只要一几路，这那还闹着好没叫那女，小的不得，古铁都还得二跑那只么一路啦，一路只二跑，二路只老跑啦。เราหลูเจยหยิบเผานะขอนอมันยาลุมกาเสียลุมท้ายลุมปลอแล้วหายนอไปเสด็จต้นน้องซอเจตุขายนอแต่ฉันนอนมัวเจ้าหลูเจ้าหลูเสียอย่าเจจะต้องจะนมัวเปย์หลูเปย์หลูเต๋อเนี่ยเปย์หลูเต๋อเนี่ยเปย์หลูเต๋อมีจินดาชมอยากไอ้หมอซะยี่ลีจุลีเจ้าซื้อจะมีไอ้ตัวใช่ตอนนี้เนาะยังคนหนึ่งมันจะต่อเนื่องเกี่ยวกับจีสามก่อนท่านหนึ่งนะตัวเนาะเลยที่จะพม่าเลยที่จะเสียยังเอเชียก็เลยที่จะเสียวันหนึ่งตอนนี้จ่ายกูจีเป้าจีเต้าสีมีอะไรหมอซึ่งเหนือสีซึ่งกูน่ะกูอยากเจอสีกูเหนือซึ่งแล้วเจอก็ต้องใช้ยูสเจเนี่ยเนี่ยยานะเจ้าจีนเจ้าใช่ไหมเจ้าขอเดี๋ยวตุ๊ดตีกูตุ๊ดปอนดาวเนี่ยเจ้ากูออตุนอาจจะเคยทำตัวจะหล่อเดินต่อไล่เดินต่อเนาะเจ็บมันจ่ออยู่จ่อป้อเช่นหนึ่งปลายสีชงก็นะตุนอาเคยเจียวน้องเสือจีจอนต่อเลยนะโอ้ตัวไก่แทนเนาะจะหล่อพี่เตี้ยตุนอาจะต้องกูเทเลมอกัวจะจอมหยดจะป้อจะเล่าก็ไล่ว่าเล่าเล่าเนาะนกไทยน่ะเจ้ากูสาตัวจะเซนจะขโมยน่ะจะอีจะขโมยได้จะก้อนน่ะจะขโมยน่ะจงใช้อ๋อเจ้าจะเราจ่อใช่ปะตอนนั้นเราจะจ่อเพราะเดี๋ยวเราจะถ้าสิ่งนึงมันคือเขียนเราสองเราถ้าสิอยู่จะป้อป้อจริงจังซะขอจริงจังน่ะเช่นก็จะป้อป้อจะป้อจงเราจะป้อขี้เงี้ยน่ะก็จ่อจะป้อขี้เงี้ยเราจะไม่ได้แต่ไม่ใครขี้เงี้ยเลยที่ตัวก็จะป้อขี้เงี้ยจะหอหอเทียนน่ะเจ้าหอเราไล่น่ะเจ้า包那个药加好，没啥丢起包了。还能写红头，都能写些写了。我先写是那，你就先给你交该不乖了。这你用到马路贴的是，他们家是你去到要交么马行的，你梦到是两件不要，但是个人包用到这个了，我叫了装了个包些，你不得要洗呢，你也要洗那条。但你在么叫洗呢？都到些么叫连那手机单了哟。是不中高，我们中高中高里啊，做啥呢？我们到，个鸟多特几只啦，太高哟，个鸟假是，这里落得蛋的就叫那个蛋了呀，掉骨多么结的，我好保证你老实呢，要不然我这落蛋的结的，只去老么掉给蛋里呢，看到老行哦，起跑跳。只不老练到只练只气泡，那就可以长卵鸟啫嘛。
ก็เนี่ยเรียนกันหน่อยเนี่ยกันหน่อยดูตัวหน่อยกันในตรงนั้นไอ้ปนตัวคนเนี่ยตัวคนเนี่ยนั่นเราเป็นหลักใช้สิปกตัวนั่นตัวเนาะตัวไหนฉากกันหน่อยตัวเส้นเนาะถ้าคนที่จีอย่างกันหน่อยดูเจ้าหน้าที่ป้องกันหน่อยชอบจีก็เออมันฉากกันหน่อยตัวเนี่ยเขาเจริญตัวจับเส้นที่เดี๋ยวเท่านั้นอย่าชิมันตัวแต่ชิมันตัวจับเส้นอ๋อจะเก่าเท่านั้นจะขโมยเราจะนึกเต็มเปล่าเต็มเจริญยิ่งเปล่าจะคอยกูจ่อเรากูจะน้องไก่ยิ่งเปล่าเนาะใช่กูเนี่ยพิซซ่าอยู่โอ้ช้าก็ตัดที่จงก็ฮะปั้นตุ้งเดียวลูกไก่อ่ะลูกไก่ยังติดเลยก็จงเราเจนอลูกนอนยิ่งชิดาเลยนะกูเนี่ยได้ต่อเจ้าปุ่นเนี่ยบอกได้กูเนี่ยสเปนก็ตัวกูมาจ่อเดี๋ยวจะจ่อกูเนี่ยไม่ให้นะโย่เฮ้ยฉันน่าจะจ่อน้องกันน้องแล้วมันเดี๋ยวจะเนี่ยตัวที่มันเป็นเดี๋ยวตัวได้ด้านนั้นเนี่ยเดี๋ยวจะงอเดี๋ยวพอน้องดอดอนะเดี๋ยวมันจ่อน้องสปอร์ตล็อกใช่สปอร์ตล็อกดอนะฮะล็อกก็ต้องคงก็ปอดตัวจีดอตามมาซื้อชิ้นนี้อยู่ที่เราเราตาเขาเลยนะดาวเชื่อสเปนก็ซื้อตัวน้องกูแพลนจ่อเราลินเดอร์ก็มีล็อกเงินตัวหนึ่งได้ปะตัวหนึ่งขวชาตอนนั้นมึงตัวชาตัวขวชาตัวลองตัวชาตัวน้อก่อนหนึ่งที่อ้อชาจงตัวอ่ะอยากจะตีชาตัวอีชาจีตีนะจะถ่ายกูซื้อจะก็จะด้วยเลยจะเลยแบทเนี่ยสิจะต้องแค่อีจีไก่เหลือจะยันเออไก่จะเดี๋ยวยันเออไก่กินเนี่ยนะอยากจะกูป้องแค่อีจีเลยนะจะเสียเวลาหนึ่งต่อไปที่มาไก่กินมันได้ทันทีเถอะโอ้ได้ชิลล์จานนี้ละแล้วก็我们开始打到你了，来，瞧瞧那好的。老多人被害了，被害都要做的辛苦工作了，工作不孬。你要认个那老公，年纪大点那的，这古哦，那还年纪大好的，擦起起刀中搞的，尤其是年那些都是擦大着。เล็บลงจงก็เกินเนาะจงหิกับมันเนาะจะเลือดถอยจะไถ่ด้วยซื้อไปหาเออปักไก่ปึกตาปักไก่มันจีเทียจะวันนี้นอนซื้อนะมาไถ่จะลอยไปใช้ซื้อชิลอกระแหลกชิไถ่เถอะนี่จะฉันดูเลยแต่ฉันนั่นนะไถ่จะป้อนไปใช้จะน่าจะจ่อยจ่อยละอันนี้มันจะเสียตัวนั่นจะไปเถอะเขาก็ล้อเลยตัวอย่างจะไปเถอะจงหิกมาแล้วน่าจะเที่ยวเถอะไว้ก็ล้อจีนเนาะเก็บไปไหมเก็บไปไหมนั่นตัวน้อยยังมุดทอเจี๊ยกเที่ยวล้อไทยน้อยน้อยไทยไม่ใช่นะตัวปอดดูต่อการกินเอาตัวตัวย่อยตัวดูดูแต่ตัวพม่าตัวซิสเตอร์นะเจ้จอมน่าจะอยากกุลีล่ะเดี๋ยวเซฟออตัวได้ด่านเดี๋ยวเที่ยวลีอย่าเลยมอกูซื้อหน่อยไปตัวออตัวได้เที่ยวตัวดูเนี่ยชัดต่ออย่าเลยมอกูนะไทยทำมาเที่ยวจงก็นะเนี่ยจีไทยจะจงก็ผู้หญิงกันมาแล้วน่าจะจอไอ้ล้อสู้จะใครจงจงสู้แต่รุ่นน้องจะมั่วชาตูตูสิอ๋อปลาอ๋อปลาจะชาตูสิไหนอ่ะจะจ่อยจะป้อนสิจ้ะนะแต่เมื่อไงแม่เจกูจะทายกูทายจ่อยล่อจงก็จะไปใช้สิอ่ะตัวน้อยไงมั่วมั่วไงจะจะชาไหนอ่ะตัวล่อน้องกูเหนื่อยเกินจ้ะจะต้องเกินถ้ามั่วจ้อน้อยจะป้อนแต่เทกูน้อเท่านั้นเดี๋ยวก่อนเราใช้ปุ๋ยสุดเด็ดชิบะกะเลียว่าจะสาธิตอยู่พันอีสิ่งหนึ่งเราจะว่าจะสาธิตอยู่ป้องกันอีสิ่งหนึ่งเราซะไปจ่อกันนะชิมว่าเดี๋ยวกูจ่อช่วงน้อยเดี๋ยวช่วงจะอีตีจ่อกันเองเนาะเราเองจ่อ好了先จ่อจ่อไรตัวไก่มันบอดี้เราเดี๋ยวปุ๊บซื้อก็จ่อไรตัวไก่ตัวยองเราหนูเสียอีกคอเนาะจะยังเสียตาลีซึ่งชิมว่าเขาจะกูจ่อนะจะเดี๋ยวไรย้อนจ่อยอง
thay để thiết chế chế bế lọ xe sau lý nọ xin nọ là thay cho những cái nọ đó bí xe bổ dung gấu xứ của xa thế nhà thầm mặt đạt thế của xa thế nhìn tiêu chìm bổ nê cho thế là xì hữu chữ chả nhà tu nhà cho cũng mà của nhà lý nọ xin nọ của cho đó nê cho của cá thế hà lưu cho đàn đau lọ thật sự xa chả thế hò hay còn lọ dễ bí xe thì vì xin nọ chuyện tự của hai nọ nếu mà khởi chỉ nọ nếu tự khởi chỉ mà trổ chắc của thế hò và chào nó chào sẽ chào cô cá chào sẽ sau nó nữa.